ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ހުރީ ހަމަހަމަކަމާއި ޢަދުލު އިންސާފު ގެނެވުމަށް އެންގެވި ގަދަ ކީރިވަންތަ މާތް ﷲ ގެ ޙަޟްރަތަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، މިންތީގެ ހަމަހަމަކަމަށް އިންޤިލާބެއް ގެންނެވި، އަންހެނުންނަށް ދުވަހަކުވެސް ލިބިފައި ނުވާހާ ގިނަގުނަ ޙައްޤުތަކާއި ބާރުތައް ދެއްވި މި އުއްމަތުގެ ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. އަދި މި ސަލާމުގައި އެކަލޭގެފާނު އާލު އަޞްޙާބުން ޝާމިލް ކުރުން. ދުނިޔޭގެ އަންހެނުން ދުވަހުގެ އުފަލާއި ތަހުނިޔާ އަޅުގަނޑުގެ ޕާޓީގެ ލީޑަރ މުޙައްމަދު ނާޒިމްގެ ނަންފުޅުގަޔާ އަދި އަމިއްލަ ނަމުގަ ތިޔަ ހުރިހާ އަންހެން ބޭފުޅުންނަށާއި ފިރިހެން ބޭފުޅުންނަށް އަރިސްކުރަން. އާދެ، މިއަދަކީ ދިވެހި އަންހެނުންނާއި ފިރިހެނުން އާ ޢަޒްމުތަކެއް ކަނޑައަޅާ ވީ ދުވަސް. މިއަދަކީ އާ އަމާޒަކަށް ވާސިލްވުމަށް މަގުޗާޓު ކުރަހަންވީ ދުވަސް. މިއަދަކީ އާ މިސްރާބަކަށް ދަތުރުކުރަން ފަށަންޖެހޭ ދުވަސް. އަޅުގަނޑުމެންގެ މިސްރާބު ހުންނަންޖެހޭ ދިމާ މިއަދު އަލިފްދާލުން ކަނޑައަޅުއްވާފައިވާ ޝިޢާރަކީ ވަރަށް ސާފުކޮށް އެ ޝިޢާރުގައި އެބަ ހާމަވޭ. Digital All, Innovation and Technology for Gender Equality. އާދެ، ހުރިހާ އެންމެނަށް ޑިޖިޓަލް އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީއިން މިންތީގެ ހަމަހަމަކަން ޤާއިމްކުރުން. މި ޝިޢާރުން ދައްކައިދޭ އަމާޒަށް ވާސިލްވުމަށް ދިވެހިރާއްޖެ ވަނީ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރަންޖެހިފަ. އެ މަސައްކަތްތައް މިހާރު މިހާރަށް ވަނީ ފަށަންޖެހިފަ. މިންތީގެ ހަމަހަމަކަން ޤާއިމުކުރުމަކީ ވަރަށް މަތީ މަޤްޞަދެއްކަން އަޅުގަނޑުމެންގެ ލީޑަރުން ވަނީ ފާހަގަކުރައްވާފަ. އެކަމަކު، އެކަން ފުރިހަމަ ޢަމަލީ މަސައްކަތްތައް ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. ސިޔާސަތުތައް ވަނީ ރޭވިފަ. ޤާނޫނުތަކާ ގަވާއިދުތަކެއް ވަނީ އެކުލަވާލެވިފަ. ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތައް ވަނީ ރޭވިފަ. އެކަމަކު، މިއިން އެއްވެސް ކަމެއް އެދެވޭ ގޮތެއްގައި ހިނގައެއް ނުލެވޭ. ކުރެވޭ މަދު ކަންތައްތަކުގެ ވެސް އެދެވޭ ބަދަލުތަކެއް ނުވަތަ ނަތީޖާތަކެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އާދެ، ނަތީޖާއަކީ ހުރިހާ އެންމެނަށް ޑިޖިޓަލް ޚިދުމަތް ދީ އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީއިން މިންތީގެ ހަމަހަމަކަން ޤާއިމުކުރުމުގެ މަސައްކަތުގައި ދިވެހިރާއްޖެ އަދި ފިރުކެން ވެސް ނުފަށާކަން. ފައިސާގެ ގޮތުންނާއި ތަޢުލީމީ ގޮތުން ދިވެހިރާއްޖެއަށްވުރެ ފަހަތުގައި އުޅޭ ޤައުމުތަކުގައި އެ މަސައްކަތްތައް ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ދެކުނު އޭޝިއާގެ ޤައުމުތަކުގައި ވަރަށް ފޯރިއާއެކު އެ މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގައިވާ ކުދި ޖަޒީރާ ޤައުމުތަކުގައި އެ މަސައްކަތް ވަނީ މެކުހަށް ޖަހާފަ. އެކަމަކު، މި ދިވެހިރާއްޖޭގައި އާދެ، އާބާދީގެ ގޮތުން ބޮލަކަށް އަހަރަކު 10,000 ޑޮލަރު ލިބޭ މި ޤައުމުގައި ޕްރައިމަރީ ސްކޫލްތަކަށް ވަދެވޭ ކުދިންގެ ނިސްބަތް 100% ގާތްކުރާ މި ދިވެހިރާއްޖޭގައި އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީއިން ދެ ޖިންސަށް ހަމަހަމަ ފުރުޞަތުތަކެއް ޤާއިމުކުރުމުގެ މަސައްކަތް ފެށޭނެ ދުވަހާމެދު އަދި ވިސްނަން ވެސް ނުފެށޭ. މިއަދުގެ ސަރުކާރުގެ ނެތް އެފަދަ ކަމަކާމެދު ވިސްނުމުގެ ޤާބިލްކަމެއް. މިއަދު ރާއްޖޭގައި އޮތީ ވިސްނުން ކޮށި ސަރުކާރެއް. ހުރިހާ އެންމެނަށް ޑިޖިޓަލް ޚިދުމަތް ފޯރުކޮށްދިނުމަކީ މާ މުހިއްމު ކަމެއް ކަމަކަށް މި ސަރުކާރަކުން ނުދެކޭ. ކިހިނެއްތޯ މިކަމުގައި ހަމަހަމަކަން އަޅުގަނޑުމެން ޤާއިމްކުރާނީ؟ އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީ ކުރިއެރުވުމަށް ބޭނުންވާ ތަޢުލީމާއި ހުނަރު ސްކޫލްތަކުގައި ކިޔަވާ ނުދީ، ކިހިނެއްތޯ އެ ރޮނގުން މިންތީގެ ހަމަހަމަކަން އަޅުގަނޑުމެން ޤާއިމްކުރާނީ؟ ޑިޖިޓަލް ތަޢުލީމް ލިބޭނީ، އުފެއްދުންތައް ކުރިއަރާނީ، ޓެކްނޮލޮޖީ ކުރިއަރާނީ، ސްކޫލްތަކުގައި ގްރޭޑް 1ން 12އަށް ސްޓެމްގެ މާއްދާތައް އާދެ، ސައިންސާއި ޓެކްނޮލޮޖީއާއި އިންޖިނިއަރިން އަދި ހިސާބު، މި ހަތަރު މާއްދާ ކިޔަވައިދީގެން. އެއީ ފެންނަން ހުރި ހެކިތަކުން އެނގޭ އެއްޗެއް. އެ ހެކިތައް ދިވެހިރާއްޖެ ނޫން އެހެން ޤައުމުތަކުން ޤަބޫލުކުރޭ. އެއީ ވަރަށް ސާފުކޮށް އެނގޭ ކަމެއް. އެކަން ޤަބޫލު ނުކުރާ އެއްބަޔަކީ މިއަދު ދިވެހި ސަރުކާރު. ތަޢުލީމަށް ލޯބިކުރާ މި ދިވެހިރާއްޖޭގެ ހިންގުމުގެ ޒިންމާ އަޅުގަނޑުމެން ހަވާލުކޮށްފައިވާ މި ސަރުކާރު. އެއީ މިއަދުގެ ސަރުކާރުން ދިވެހި އަންހެނުންނާއި ދިވެހި އަންހެން ކުދިންނަށް ވެވޭ ވަރަށް ބޮޑު އިހުމާލެއް. ރާއްޖޭގެ ކިޔަވާ ކުދިންނާ މެދު ވެވޭ އިހުމާލެއް. ރާއްޖޭގެ ކުރިމަގާ މެދު ވެވޭ އިހުމާލެއް. މިފަދަ ބޮޑު އިހުމާލެއް ވަމުން ދާއިރު، އަޅުގަނޑުމެންނަށް ފެންނަނީ އޭގެ ހަގީގަތުގަ ވަރަށް ކުޑަ މަންޒަރެއް. 2021 ވަނަ އަހަރުގެ އޭޕްރީލް މަހު ވޯލްޑް ބޭންކުން ނެރުނު ރިޕޯޓުގަ ބުނާ ގޮތުގަ ލިބެން ހުރި މަދު ތަފާސް ހިސާބުތަކުން އަޅުގަނޑުމެންނަށް ކުރަހައިދޭ މަންޒަރަކީ، ރާއްޖޭގެ ސްކޫލްތަކުގަ ގްރޭޑް 4ކުން ފެށިގެން މައްޗަށް ދާ ވަރަކަށް ހިސާބުން ނުވަތަ މެތްސުން ހޯދާ މާކްސް ދަށްވަމުންދާކަން. އަޅުގަނޑު ފަދައިން ރާއްޖޭގެ ހުރިހާ ބެލެނިވެރިންނަށްވެސް އެނގޭ ސްކޫލްގަ ގްރޭޑް 8ކުން ފަށައިގެން ސައިންސްގެ މާއްދާތައް ކިޔަވަން ބޭނުންވާ ކުދިންގެ އަދަދު މަދުކަން. އެ މާއްދާތައް ކިޔަވައިދޭ ޓީޗަރުން ވެސް މަދުކަން. އާދެ، އެއީ އަޅުގަނޑުމެން ބެލެނިވެރިންނަށް އެނގޭ ކަމެއް. އެއާ އެކު، ސްޓެމްގެ މާއްދާތައް ކިޔަވައިދޭން ޓީޗަރުން ބިނާކުރުމަށް ސަރުކާރުން މަސައްކަތެއް ނުކުރެވޭ. ޓީޗަރުން ބިނާކުރުމަށް ސަރުކާރުން އިސްކަންދޭ މިންވަރު ހާމަވާ ވަރަށް ކުޑަކުޑަ މިސާލެއް ދަންނަވާލާނަން. މިއަހަރު، އާދެ، 2023 ވަނަ އަހަރު ފެކަލްޓީ އޮފް އެޑިއުކޭޝަންގެ ބަޖެޓަށް ލިބުނީ 13.5 މިލިއަން ރުފިޔާ. ފެކަލްޓީ އޮފް އިންޖިނިއަރިން ޓެކްނޮލޮޖީއަށް 13.8 މިލިއަން ރުފިޔާ. އެކަމަކު، ޕާޓީ އެކްޓިވިސްޓުންނަށް ބޮޑު މުސާރަޔާ އިނާޔަތާ ދީފާ ކޮޅުނބުގަ ބޭތިއްބުމަށްޓަކާ ޝްރީލަންކާގަ ހުންނަ ދިވެހިރާއްޖޭގެ ހައިކޮމިޝަންގެ ބަޖެޓަށް 2023 ވަނަ އަހަރު 37.7 މިލިއަން ވަނީ ދީފަ. އެއީ ގާތްގަނޑަކަށް އެމްއެންޔޫގެ ތިން ފެކަލްޓީ ހިންގަން ބޭނުންވާ ފައިސާ. ސްޓެމްގެ މާއްދާތައް ރާއްޖޭގެ ސްކޫލްތަކުގަ ކިޔަވައި ނުދޭހާ ދުވަހަކު، އެ މާއްދާތައް ކިޔަވައިދޭނެ ފެންވަރު ރަނގަޅު ޓީޗަރުން ބިނާ ނުކުރެވޭހާ ހިނދަކު، އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީއިން މިންތީގެ ހަމަހަމަކަން ރާއްޖޭގަ ގާއިމެއް ނުކުރެވޭ. ހުރިހާ އެންމެނަށް ޑިޖިޓަލް ހިދްމަތް ހޯދާދިނުމުގަ ރާއްޖެ އޮތީ އަދި ވަރަށް ފަހަތުގަ. ދިވެހި މުޖްތަމަޢުގަ ޑިޖިޓަލް ތަޢުލީމް ލިބިފައިވާ މިންވަރު ދެނެގަނެވޭނެ ތަފާސް ހިސާބެއް ސަރުކާރުން ނުބަލަހައްޓާ. ދިވެހި އަންހެން ކުދިންނާއި ފިރިހެން ކުދިންނަށް ޑިޖިޓަލް ތަޢުލީމް ދެވޭ މިންވަރެއް ސަރުކާރަކަށް ނޭނގެ. އިނގޭ އެއްޗަކީ ޑިޖިޓަލް ފޯ އޯލް ހާސިލްކުރަން ސަރުކާރުގެ ސިޔާސަތެއް ނެތްކަން. އިނގޭ އެއްޗަކީ އިންޓަރނޭޝަނަލް މޯބައިލްގެ ޚިދްމަތް ދިވެހި އާބާދީގެ ބޮޑު ބަޔަކަށް ލިބުނަސް، ރާއްޖޭގަ އިންޓަރނެޓްގެ ސްޕީޑް އާދަޔާ ޚިލާފަށް ދަށްކަން. ރާއްޖޭގެ އިންޓަރނެޓް ޑައުންލޯޑް ކުރެވޭ ސްޕީޑަކީ 24.5 މެގަބައިޓް ޕަރ ސެކަންޑް. މި ސަރަހައްދުގަ އެހެން ގައުމުތަކުގަ ޑައުންލޯޑް ސްޕީޑް މާ ބޮޑުތަނުން ވެސް އަވަސް. އިންޑިއާގަ ޑައުންލޯޑް ކުރެވޭ ސްޕީޑަކީ 54.7. ބަންގްލަދޭޝްގަ އެ ސްޕީޑް ހުރީ 33.5. 5Gގެ ޚިދްމަތް ރާއްޖޭގަ އަދިވެސް ލިބެނީ އާބާދީގެ މަދު ބަޔަކަށް. އާބާދީގެ ވަރަށް ގިނަ ބަޔަކު އަދިވެސް ބޭނުން ކުރަނީ 2G ޓެކްނޮލޮޖީ. އިންޓަރނެޓްގެ އަގު އަތް ނުފޯރާ ފަށުގަ ހުރިއިރުވެސް، އެ އަގު ހެޔޮކުރަން ސަރުކާރުން ހަމަ އެއްވެސް ފިޔަވަޅެއް ނާޅާ. ހަގީގަތަކީ، ޑިޖިޓަލް ޚިދްމަތް ފޯރުކޮށްދީގެންވެސް ނުވަތަ އެހެން ޚިދްމަތްތަކެއް ދީގެންވެސް މިންތީގެ ހަމަހަމަކަން ރާއްޖޭގަ ޤާއިމް ކުރުމުގެ ވިސްނުމެއް މިއަދުގެ ސަރުކާރުގަ ނެތްކަން. އާދެ، ސަރުކާރުގެ ވިސްނުން އެއަށްވުރެ މާ ކޮށި. ހަގީގަތަކީ، މިންތީގެ ހަމަހަމަކަމުގެ މިންގަނޑުން ދިވެހިރާއްޖެ ދަނީ ފަހަތަށްކަން. މިންތީގެ ހަމަހަމަކަން ގާއިމް ކުރުމުގަ ޤައުމުތަކަށް ކުރިއަރާ މިންވަރު ބެލުމަށް ވޯލްޑް ބޭންކުން ކަނޑައަޅާފައިވާ މިންގަނޑުން 2013 ވަނަ އަހަރު 4.5ގެ ސްކޯއެއް ރާއްޖެ ހޯދި ނަމަވެސް، މިހާރުގެ ރާއްޖޭގެ ސްކޯއަކީ 30.5. މިއީ ސަރުކާރު ލަދުގަންނަން ޖެހޭ ވަރުގެ ވެއްޓުމެއް. މިހާރުގެ ހަގީގަތަކީ، ދިވެހި ޒުވާން އަންހެން ކުދިންގެ ތެރެއިން ކޮންމެ 100އަކުން 30 ޒުވާނުން އުޅެނީ ވަޒީފާއެއް ނުލިބި، ކިޔަވައިދޭ ތަނަކަށްވެސް ނުވެދެވި. މުޅި އާބާދީގެ ހުރިހާ ފުރާވަރެއްގެ އަންހެނުން ބަލާއިރު، މިހާރު ހަގީގަތަކީ އާމްދަނީއެއް ލިބޭ ވަޒީފާތަކުގައި ތިބި އަންހެނުންގެ ނިސްބަތް އުޅެނީ 34.3%ގައިކަން. 2010 ވަނަ އަހަރު އެ އަދަދު ހުރީ ގާތްގަނޑަކަށް 37%ގަ. މިހާރުގެ ހަގީގަތަކީ، ވިޔަފާރިތަކާއި ސަރުކާރުގެ އޮފީސްތަކުގައި އިސް މަގާމްތަކުގައި ތިބޭ އަންހެނުންގެ ނިސްބަތް ރާއްޖޭގައި އުޅެނީ 20%އަށްވުރެ ދަށުންކަން. މި ދަންނަވާލީ ވޯލްޑް ބޭންކުން 2022 ވަނަ އަހަރު ޝާއިޢުކުރި ހިސާބުތަކުން ފެންނަ މައުލޫމާތު. މިންތީގެ ހަމަހަމަކަން ރާއްޖޭގައި ޤާއިމް ނުކުރެވިގެން އުޅެނީ މިއަދުގެ ސަރުކާރުގެ އިސްވެރިން ބޯދާ ވިސްނުމާއި ހެދި، ނާތަހްޒީބު ވިސްނުން ގެންގުޅޭތީ. ސަރުކާރުގެ އިސްވެރިންނަށް ހީވާ ކަހަލަ އަންހެނަކަށްވުމަކީ ކޮންމެވެސް ގޮތަކުން ހުންނަ އުނި ސިފައެއްކަން. އެކަމަކު ހަގީގަތަކީ، އަންހެނުން ކުރިއަރަމުންދާން އޮންނަ މަގު ބަންދު ކުރިޔަސް، ގޭޓުގައި ތަޅުއަޅުވާފަ ހުއްޓަސް، އެ ހުރިހާ ގޮންޖެހުންތަކެއް ހުރަސްކޮށް، އަންހެނުން ކާމިޔާބު ހޯދާކަން. މި ދިވެހިރާއްޖޭގައިވެސް އަދި އެހެން ގައުމުތަކުގައިވެސް. ގައުމުގެ ވެރިކަމާއި ވިޔަފާރީގެ އިސް މަގާމުތަކުން ވެސް އަންހެނުންގެ ހިއްސާ އެ ނިސްބަތުން ފެންނަން އެބަޖެހޭ. އަންހެނުންނާ މެދު ދެކެވެމުންދާ ބޯދާ ވިސްނުން ދޫކޮށްލަން އެބަޖެހޭ. ނާތަހްޒީބު ޚިޔާލުތައް ދޫކޮށްލަން އެބަޖެހޭ. އެ ވިސްނުން ދޫކޮށް، ތޮށި ފަޅާލާ ދިވެހިރާއްޖެ ނުކުންނަން އެބަޖެހޭ. އަޅުގަނޑުގެ އުއްމީދަކީ، ދިވެހިރާއްޖެއަކީ މިންތީގެ ހަމަހަމަކަން ފުރިހަމަޔަށް ޤާއިމްވެފައިވާ އޮތް ޤައުމަކަށް ވެގެން ދިޔުން. އަދި އެ ހަމަހަމަކަން އުފެއްދުންތަކާއި ޓެކްނޮލޮޖީއިން ވެސް ޤާއިމްވެގެން ދިޔުން. އެ ހަމަހަމަކަން ޑިޖިޓަލް ޚިދްމަތުގައި ވެސް ޤާއިމްވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ މިންތީގެ ހަމަހަމަކަން ޤާއިމްކޮށް، ކަށަވަރުކުރުމުގައި ދިވެހި އަންހެނުންނާއި ދިވެހި ފިރިހެނުން ކުރާ މަސައްކަތުގައި ކީރިތި ﷲ ވާގިދެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ.